އައްސަލާމު ޢަލައިކުމް. ކަނޑު ހުރަސްކޮށް މި ޕްރޮގްރާމްގެ ދެވަނަ ޕްރޮގްރާމަށް ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަދި ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދަތުރުފަތުރުގެ ކަންތައްތައް މި ހުންނަ ގޮތުން، ކިތަންމެ ކަނޑު ގަދަޔަސް، ކިތަންމެ ބޯކޮށް ވާރޭ ވެހުނަސް، މޫސުން ކިތަންމެ ގޯހަސް، އަޅުގަނޑުމެން ގިނަ ދަތުރުތައް ކޮށް އުޅެން މި ޖެހެނީ ކަނޑު ހުރަސްކޮށް. އެހެން ނޫންތޯ؟ އާދެ، ކަނޑު ހުރަސްކޮށް މި ޕްރޮގްރާމްގެ ދެވަނަ ޕްރޮގްރާމް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ޝަވިޔަނިއަތޮޅު ފުނަދޫއިން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެރީގެ ނިޒާމްތައް ހުންނަ ގޮތުން ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، އަތޮޅުގެ އެއްރަށުން އަނެއް ރަށަށް މި ދަތުރުތައް މި އޮންނަނީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ދަތުރުކުރަމުން މިދަނީ ޝަވިޔަނިއަތޮޅު މާއުނގޫދޫއަށް. އާދެ، މާއުނގޫދޫގަ ކުޑައިރުކޮޅަކު މަޑުކޮށްލުމަށްފަހު، އަޅުގަނޑުމެންގެ ދެވަނަ ޕްރޮގްރާމްގެ މަންޒިލް އާދެ، ފުނަދޫއަށް އަޅުގަނޑުމެން މިސްރާބު ޖަހާނެ. އަދި ގާތްގަނޑަކަށް 3 ގަޑިއިރެއްހާއިރުގެ ދިގު ދަތުރަކަށްފަހު އަޅުގަނޑުމެން މިހާރު މަޑުކޮށްލައި މިތިބީ ކަނޑު ހުރަސްކޮށް މި ސިލްސިލާ ޕްރޮގްރާމްގެ ދެވަނަ މަންޒިލްގަ އާދެ، ޝަވިޔަނިއަތޮޅު ފުނަދޫ. ފުނަދޫއަކީ މީ މިއަތޮޅުގެ ވެރިކަން ކުރާ ރަށް. އަދި ހަމައެހެންމެ ތަރައްގީ ގޮތުން ބަލާއިރު މި ރަށަކީ މީ ވަރަށް ކުރީގަ ވާ ރަށެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އާދެ، މި ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައިތަކުގަ ޝަވިޔަނިއަތޮޅު ފުނަދޫގެ ކަންތައްތައް ހުރި ގޮތް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އާބާދީގަ 1700އެއްހާ މީހުން ދިރިއުޅެމުންދާ ފުނަދޫއަކީ ތަރައްގީގެ ދުވެލީގަ ފާހަގަ ކޮށްލެވޭ ރަށެއް. ރަށުގެ ހިތްގައިމު ބަނދަރާ އަދި ބަނދަރާ ގުޅިފައިވާ އެކި އެކި ހިސާބުތަކުން ރަށުގެ މޫނު މައްޗަށް އިތުރު ރީތިކަމެއް ގެނެސްދޭ. މި ރަށުގެ ރައްޔިތުން ދިރިއުޅުމަށްޓަކާ ކުރާ މައިގަނޑު މަސައްކަތަކީ މަސްވެރިކަން. އޭގެ އިތުރުން ރަށުގަ ތިބެގެން އާމްދަނީ ހޯދުމަށް ކުރެވޭ ހުރިހާ މަސައްކަތްތަކެއް ވެސް މި ރަށުގަ ކުރާކަން ފާހަގަ ކުރެވޭ. މިއީ މިރަށުގެ ތިމާވެށީގެ ރީތިކަން އިންތިހާއަށް ގެނެސްދީފައިވާ ކުޅިއެއް. ބޭނގާ އަދި ކުދި ޑިނގާތައް މި ކުޅީގަ ދިރިއުޅެމުންދާއިރު، ގާހަކައަކީ ވެސް މި ސަރަހައްދުން ގިނަ އަދަދަކަށް ފެންނަ އެއްޗެއް. އާދެ، މިފަދަ ކުޅިތައް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މާ ގިނަ ނޫނަސް، ބައެއް އަތޮޅުތަކުގަ އަޅުގަނޑުމެންގެ ބައެއް އަތޮޅުތަކުގަ މިފަދަ ކުޅިތައް އެބަވޭ. އާދެ، މިފަދަ ކޮންމެ ކުޅިއަކީ ވެސް މީ ގުދުރަތީ ގޮތުން އޭގަ ވަރަށް ގިނަ ގުނަ ކަންތައްތަކެއް އެކުލެވިގެންވާ ކުޅިތައް. އެހެން ނޫންތޯ؟ އެގޮތުން މި ކުޅީގަ ވެސް އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވޭ ވަރަށް ގިނަ ގުނަ ރީތި އެކި ވައްތަރުގެ މަސްތައް އެބައުޅޭ. އަދި ހަމަ އެހެންމެ މިފަދަ ކޮންމެ ކުޅިއަކީ ވެސް މީ އެކި ބާވަތްތަކުގެ ދޫނިތައް މިތަންތަނަށް އައިސް ގޮސް ވާ ތަންތަން. އެހެން ނޫންތޯ؟ އާދެ، މިފަދަ ގިނަ ދޫނިތަކަކީ މީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ހިމާޔަތްކުރެވިފަ ދޫނިތައް. އަދި ހަމަ އެހެންމެ މިފަދަ ކުޅިތައް ވެސް މީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހިމާޔަތްކުރެވިފަ ކުޅިތައް. ކުޅިއަކީ ރަށެއް އުފެދެމުން އަންނައިރު، އުފެދޭ ތުނޑި ކޮންމެސް ސިފައެއްގަ ދިރެމުން ވޮޑެމުން ގޮސް، ތުނޑީގެ ކޮޅު ރަށާ ގުޅުމުން އެތެރޭގަ އުފެދޭ ފެނުގެ ސަރަހައްދު. ކުޅި އުފެދި ހަމަޖެހުމުން ކުޅީގެ ލޮނުގަނޑު ފެނަށް ބަދަލުވޭ. މިގޮތުން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އުފެދިފައިވާ ކުޅިތަކުގެ ތެރެއިން އުތުރު ބިތުގަ އުފެދިފައިވާ ކުޅިތަކުގަ ކަނޑުލާ ރަނޑޫ ހެދެމުންދޭ. އަދި ބައެއް ކުޅިތަކުގަ ކުރެދުވިގެ ބާވަތްތައް ހެދޭއިރު، އުތުރު ބިތުގަވާ ކުޅިތަކުގަ އަލަޔާ ދަނބުގަސް ހެދެމުންދޭ. ށަވިޔަނި ފުނަދޫގެ މި ކުޅިއަކީ ވަރަށް ހިތްގައިމު ކަމެއް މި ސަރަހައްދަށް ގެނެސްދީފާވާ ރީތި ކުޅިއެއް. ބައެއް މޫސުމުގަ މާކަނަޔާ ރާބޮނދީގެ އިތުރުން އިރުވާހުދުގެ ގެދޮރު ކަމަށް ބަލާ މި ކުޅީގެ ހިމާޔަތުގަ ވަށައިގެން ވަނީ ކުރެއްޖާ އަދި މަގޫ ގަހާ ކެޔޮ ގަސްތައް. މީ ހިމާޔަތަށް ބޭނުންވެފާވާ، ދުރު މުސްތަގްބަލެއްގަ ފުނަދޫގެ ރީތިކަމަށް މި ކުޅީގެ ސަބަބުން އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދޭނެ ތަނެއްކަން އެއީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން.